మనం చిన్న రోడ్లో మనం వెనక సైడ్ టర్న్ కావాలంటే సపోజ్ నేను ఇక్కడ ఆగాను, సో ఇక్కడ నుంచి అటు సైడ్ వెళ్ళాలి. ఓకే, అట్లా వెళ్ళాలంటే ఇక్కడే టర్న్ చేసుకోవాలి. ఎలా చేయాలని చూపిస్తా చూడండి. ఏ కార్ అయినా సరే ఫస్ట్ మీరే చూడాలి ఏ వెహికల్స్ వస్తున్నాయో. ఇక్కడ నుంచి మీరు రైట్ సైడ్ స్టీరింగ్ ఫుల్ కట్ చేయాలి. ఫుల్ కట్ చేసి అటు వీలైనంత వరకు దగ్గరికి వెళ్ళాలి. ఎంతవరకు వెళ్ళాలంటే ఇక్కడ రిఫరెన్స్ చూపిస్తా చూడండి. మిర్రర్కి అది లాస్ట్ ఎండింగ్ బాగా వచ్చింది కింద రోడ్డు. సో ఇక్కడ రివర్స్ చేసేసుకొని స్టీరింగ్ అనేది ఫుల్ లెఫ్ట్ కట్ చేయాలి. ఇక్కడ మిర్రర్ చూస్తూ బ్యాక్ కెమెరా చూస్తూ స్లోగా వెళ్ళాలి. వెళ్ళి ఇక్కడ మనకు బ్యాక్ సైడ్ ఎంతవరకు వస్తుందో చూసుకొని ఫుల్ ఇక్కడ వరకు వచ్చిన తర్వాతకి మళ్ళీ ముందుకు కట్ చేసి ఫుల్ రైట్ కట్ చేస్తే మనం ఈ రోడ్లోకి ఎంట్రీ కావచ్చు. ఈ విధంగా మనం ఒక చిన్న రోడ్లో మనం టర్న్ అయితే చేసుకోవచ్చు.